আহা, ইলা আমি বুঝাইতাম চাইছি না। আমি কইছি উঠিয়া যে তুমার থাকি আমার একটু বয়স বেশি আর কি। আপনারে আমি ঠিকঠাক মতো চিনলাম না। কেনে, চিনলাম না কেনে? আমি কিতা আরেক বেটার লগে যাইরাম কি না কিতা? এরে, শরম অইলো গিয়া নারীর ভূষণ। আপনে পুরুষ মানুষ অইয়া অত শরমাইন কেনে? জি অয়, অউ যে আমার কপালখানতা অখানতা খারাপ, এরলাগি বেমিল অইগেছে। আয়না বেগম, মানষর সামনে আমার ইজ্জতখান নষ্ট করিও না কইলাম, মুখ বন্ধ রাখো। কিতা দুধ কমি যায়, কমি যায় কইরে? হায় রে ভালোবাসা রে, কার ঘর কে ভাঙ্গে রে? এই, তুই হাছা কথা কইরে নি? হাছা না তে মিছা কইরাম নি? তুমি অখনো যাও, গেলে যে ফাইলতায় পারো, হাতে নাতে ধরিলিবা। আচ্ছা রাখ, আমি যাইরাম অখন। ই কিতা করলায়? এরে আয়না বেগম, আমি অইলাম বুড়া মানুষ, আইজ মরমু কি কাইল মরমু, হে? তুমার বিবেকে দিল কিলা? হারাটা পথ আমারে অউ ব্যাগটা বওয়াইলায়। তুমি জোয়ান নাকর বেটি, তুমি ব্যাগ বইতায়, হে? অইছে, তুমি তুমার মুখখান তাবলা বন্ধ করো। আমার তো অখান হুনিয়াও খুশি লাগে যে তুমি অতদিনে বুঝতে পারছো তুমি বুড়া। আহা, ইলা আমি বুঝাইতাম চাইছি না। আমি কইছি উঠিয়া যে তুমার থাকি আমার একটু বয়স বেশি আর কি। একটু বয়স বেশি নায়, তুমি যে তুমার নিজর মুখেউ কইছো তুমি বুড়া, আর গাঁওর মানষে যে তুমারে ফিসলা বুড়া কইয়া ডাকে, ঠিকউ ডাকে। এরে আয়না বেগম, গাঁওর মানষে আমারে ফিসলা বুড়া ডাকে, এরলাগি তুমি আমারে হউর বাড়ি আনিয়া কইতায় নি আমি ফিসলা বুড়া? এরে, আমার ইজ্জত সম্মান বজায় রাখিও কইলাম। কি ইজ্জত আলাইছইন রে আমার? এরে হুনো, বুড়া অইয়া যে আমার লাখান জোয়ান দাক্কর ফুড়ি এগু বিয়া করিয়া আনিলিছো, অখানউ আল্লার গেছে শুকরিয়া আদায় করো, আর কিচ্ছু চাইও না। এরে আয়না বেগম, আমি নিজে থাকি তো বিয়া করছি। তুমার মায় বাপে সজ্ঞানে স্বইচ্ছায় আমার লগে তুমার বিবাহ দিছইন। অইছে, মুখখানতা তুমার বন্ধ করো, আমার সবতাউ জানা আছে। তুমি কিতা কর। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। একজনে দেখি সালাম দিলা, আর আরোজন বুবা অইয়া বই থাকলা, বিষয় কিতা? আমিও তো কথা কই, আমি অইলাম একজন মুরব্বি মানুষ, আমারে দেখি কেউ সালাম দিল না। কিতা কই আয়না বেগম? আপনারে আমি ঠিকঠাক মতো চিনলাম না, আর আমি অইলাম ই গ্রামর মসজিদর মুয়াজ্জিন, ই হিসাবে তো আমি আগে সালাম পাইতাম। ও আচ্ছা, আপনে অইলা মসজিদর মুয়াজ্জিন। এখন বিচারটা আমি আপনার গেছে দিলাম, অখন আপনে কউক্কা চাইন, আমি অইলাম গিয়া ই গাঁওর দামান। ও সালামটা আমি পাইতাম না আপনে পাইতা? দামান? কার দামান? দামান অইলাম গিয়া আমি কমরুদ্দিনর দামান। ওহো, বিচারা তো বালা মানুষ, কিন্তু তাইনর দামান আপনে, মিলের না তো। জি অয়, অউ যে আমার কপালখানতা অখানতা খারাপ, এরলাগি বেমিল অইগেছে। আয়না বেগম, মানষর সামনে আমার ইজ্জতখান নষ্ট করিও না কইলাম, মুখ বন্ধ রাখো। বুঝতাম পারছি, আমি আরো শালি, হকলর সালাম নেওয়ার কাঙ্গাল নায়। তে আর আমিও সালাম দিলাই, আসসালামু আলাইকুম। যাই। ওয়ালাইকুম সালাম। জি অয়। এরে আয়না বেগম, তুমি আমারে আমার বাড়িত বেইজ্জত করো, রাস্তার মাঝে হারাটা পথ আমারে তুমি বেইজ্জত করি লইয়া, তুমার আল্লার দোয়াই লাগে, তুমার বাপর বাড়ি গিয়া আমার ইজ্জতখান মারিও না কইলাম। তুমার যুদি কপালো বেইজ্জতি লেখা থাকে, তে আমার বাপর বাড়ি গিয়াও বেইজ্জতি অইবায়। এবলা আইলে আও, না আইলে নাই, অনো থাকো, আমি যাইরাম। এরে, এরে, এরে আয়না বেগম, দেখরায় নি হালত? হে? বাপর বাড়ি আইয়া দেখি ফেগাম বাড়ি গেছে। পিছলা দামান এগুরে যে কইলাম আমার ফুরিরে লইয়া আইতে, আইতো পারবো নি না, কত পিছলামি লাগাই দিবে। যাইতাম না যাইতাম না? এরে, হ্যাঁ? তুমি না কিতা চিন্তা করো? দেখো না নে, দামান্দে ফুরি গুতারে লইয়া আননি। যাইতাম তো চাইছিলাম, এক পাও যদি আগুয়াই, তিন পাও পিছলামি। কেনে, পিছলামটা কেনে? আমি কিতা আরেক বেটার লগে যাইরাম কি না কিতা? অত বাপ ধরিয়া মাতিও না তে। গেছে না অতদিন, অখন তো যাইতা গিয়াও পারো। অউ ডরে আগুয়াই আর পিছলামি, আগুয়াই আর পিছলামি। আর অখান কথা, বেটিন্তরে বিশ্বাস করতে নাই। এরে, অকল বেটিন্তর লগে আমারে মিলাইও না। যাইবাগি অইলে কুনদিন গিয়া আরলাম নে। অখন ফুরি বিয়া দিছি, নাতিনর সব মুখ দেখবার লাগি। বাইগা যাইবাগি লাগি নি। আল্লায় যেন তুমার দোয়াখান কবুল করো, হ্যাঁ? আর আমিও দোয়া কররাম, নাতিনর সার মুখ দেখিয়া আল্লায় যেন আমারে নেয়। অইছে, অত ফেরফেরি কইরো না, গিয়া দেখো দামান আইরা। ওই, আমার মাত তো অখন ফেরফেরি লাগবো। যাইতাম আছলাম, মনে চার না অখন যাইতে। ঠিক অইছে, যাও, অখন গিয়া দেখো ফুরি দামান আইরা, যাও। সহ্য না। এরে, আমি আইছি। এরে, তুমি যেছা সময় না কইয়া কিতার লাগিয়া? অখন যদি তাইন দেখতা। তাইন দেখতা না, আমি সময় সুযোগ বুঝিয়া আইলাম। এরপরেও তুমি যেছা সময় আইও না। ও হুনো চাই মা, তুমারে দেখবার লাগি। আমার জানে ছটফট ছটফট করে, কুন সময় তুমার জামাই বাইর অইয়া যাইতা আর আমি আইতাম। এরে, ছটফট ছটফট করানি বন্ধ করো, কুন সময় ফিট খাইয়া মরি যাইবায়। না না, আমার আশা পুরার আগ পর্যন্ত আমি মরতাম না। এরে, আর কত পিছে পিছে আটমু, সামনে দি আওয়া যায় না নি? এরে, কিতা মাতরায়? বুঝিয়া মাতরায় নি? বুঝিয়াউ মাতরাম, বুঝিয়া কইমু নে তুমারে কথা, আটো অখন। বউত দিন আমার দুধর চা খাইছি না তুমার আতো। ঘরো গিয়া মাতমু নে, আটো। তাইন যদি আইও। আইতা না, এ গেছে দামান দানাত, দেরি অইবো, আটো। এরে, শরম অইলো গিয়া নারীর ভূষণ। আপনে পুরুষ মানুষ অইয়া অত শরমাইন কেনে? জি না, আমি অইলাম হুজুর মানুষ, এরলাগি আমি শরমাইরাম। মায়া মুহাব্বতে আমারে টানে, অউ আমি আই। তে তো আমার বায় চাইয়া মাততা। ইয়াল্লা, ইয়াল্লা, নাউজুবিল্লাহ, নাউজুবিল্লাহ। আতো ধরা লাগে না। কার লগে যে মাতি আমি, তে আর আপনে যাইনগি, আমিও যাইরাম গি ঘরো, কুন সময় আব্বা আইবা। আরো একটু সময় থাকইন না কেনে? আমি তো চাই শরীয়তর ভিতরে প্রেম করতে, কিন্তু আপনে তো শরীয়তর বাইরে যাইনগি। ইলাখান না চাইয়া চাইয়া মাততে আমার ভালা লাগে না। আপনে আমার মুখে চাইয়া মাতউক্কা। ইয়া রে বাবা, কিলা যে চাইতাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা গো আফা? মুয়াজ্জিনর লগে কিতা গপ কররায়? না ফুরুত ভাই, ইনো কিচ্ছু নায়। তাইন আব্বারে তুকানিত আইছলা। সবতা বুঝরাম। কে কারে তুকাইরা, কে কারে ধররা, সবতা তো আমার চকুর সামনে ঘটে। না তে অলিচ্ছারে কওয়া যায়। না বা ফুরুত ভাই, তুমি আব্বারে কিচ্ছু কইও না। কও তুমি কিতা চাও? টেকা পয়সা দিলে আর কি ফুরুতর মুখ। তে ফুরুত ভাই তুমি উবাও, আমি তুমার লাগি টেকা লইয়া আইরাম। টেকা। সকালে লেট করা যাইতো নায়, no fan case, বুঝছো নি? সকালে, সকালে। টেকা কুন্তা ফুল্লুস লইয়া আও, আমি গনতাম। ও আম্মা! আম্মা, কই গেলায় গো? ও আম্মা! ইয়াল্লা রে পুত, আইছো নি তোমরা? আইতে কুনু সমস্যা অইছে না? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো নি? কি অয়? চা খুব মজা অইছে, তে যাই গিয়া নি? আচ্ছা ভাই সাহেব। বুঝলাম না আম্মা, আমরার বাড়ি থাকি যে কেউ লিসা বাড়িয়া যাইরা, আব্বা কই? এরে গো আয়না বেগম, আমি যুদি অখন কুন্তা কওয়াত যাই, তে তো কইবায় বেশি বেশি মাতি। দামান কুটুম, মাতরাম না কুন্তা। ও দামান বেটা, কুন্তা উল্টা পাল্টা বুঝিও না। তাইন আইছলা দরকারে, তুমার হউর আব্বা তাইন। তুমার হউর আব্বারে পাইছইন না, চা এক ফুটা খাইয়া বাদে গেছইন গি। জি অয়, আব্বা তো বাড়িত নাই। ও আব্বা বাড়িত নাই, ইনো আইয়া যে চা টা খাইয়া যাইরা, অখন দামান কুটুম কিতা কইতাম? এরে, তুমার মুখ কান্তা বন্ধ করবা নি? রাস্তাঘাটো যেখানো তুমার বাড়িত তুমিও ফিসলামি করো, অখন আমার বাপর বাড়িত আইয়া আমার মার লগে ফিসলামি কররায়। কিতা পাইছো তুমি কও চাইন? ও দামান বেটা, তুমি তুমার বাড়িত ফিসলামি করো ঠিক আছে, রাস্তাঘাটে ফিসলামি করো ঠিক আছে, অখন তুমার হউর বাড়িত আইছো, অখানতা মনো রাখিও। অইছে গো আম্মা, তুমি মুখ কান্তা বন্ধ করো, তুমার লগে যা মাতার আমার ঘরো অইবো। আমি বিষয়টা বুঝলাম না। কার ঘরো কে হামায়, কিতার লাগি হামায়, কুন কারণে হামায়, কুন বিষয়ে হামায়? না, বিষয়টা আমার দেখা লাগবো। চাটা বড় মজা অইছে। দুধ আর একটু বাড়াইয়া দিলে আরো মজা লাগবে। দিন দিন বুঝি না, দুধ খালি কমি যায়, কমি যায়। কিতা বা? কিতা দুধ কমি যায়, কমি যায় কইরায়? না, ও হরমুজ আলীর বাড়িত গেছলাম, ও তার বউয়ে দুধ দি চা দিছে। ইদানি বুঝিয়ার না, দুধ কিতার লাগি যে কমি যায়। বুঝলাম না, তুমার কথার মাঝে যেমন একটু ফেস ফেস লাগে। ই রাস্তা অইলো আমার বাড়ির রাস্তা, তুমি আইলে আমার বাড়ির ওবায়দি, আর হরমুজ আলীর বাড়ি ফাইলা কই ইনো? ওরে বাবা, এক কথাউ। ওবায় ঘুরে আইয়া, ওবায় আইতে পড়ি গেছে তুমার বাড়ির রাস্তা, ওবায় হামাই আইছি। কে কার বাড়ি কেমনে থাকি আইরা, ফুরুতর চউখর মাঝে ধুলাইতা পারতা না। তুমি তুমার লাখান মানষরে মনো করিও না মে। ওই আমরা হকলতাউ জানি, তুমি ভাঙ্গরায় পরার ঘর, মুয়াজ্জিনে ভাঙ্গের তুমার ঘর। কিতা, কিতা? ফুরুত তুই কিতা কইতে চাইরে? কিতা কিতা করিও না। মসজিদর মুয়াজ্জিনে তুমার ফুরির লগে বইয়া গফ করের। হায় রে ভালোবাসা রে, কার ঘর কে ভাঙ্গে রে? এই, তুই হাছা কথা কইরে নি? হাছা না তে মিছা কইরাম নি? তুমি অখনো যাও, গেলে যে ফাইলতায় পারো, হাতে নাতে ধরিলিবা। আচ্ছা রাখ, আমি যাইরাম অখন। কিতা কইতে চাইরে? আমি কইরাম বেটার ফুরিয়ে মুয়াজ্জিনর লগে আতো ধরিয়া কিতা কইতাম আর কি, আমার কওয়ার ভাষা নাই। আর তুমারে আরেক কথা কই, অলিচ্ছা তো তুমার ঘরে দিয়ে যায়, ইটা খেয়াল রাখো। হুনো চাইন গো আম্মা, আমি তুমার ফুড়ি বড় অইছি, আমারে বিয়া দিছো আরক বাড়িত। এখন নাতিনর মুখ দেখতায়। এখন যুদি তুমি উল্টা পাল্টা করো, তে অইবো নি কও চাইন? ও হুনো চাইন ফুড়ির মাত, আমি আবার উল্টা পাল্টা কিতা করলাম গো মাই? আমি কিতা মিছা কইরাম নি? আমার কানো সব খবর অয়। কে কিতা কইলো, কে কিতা হুনলো, ইতা আমার দেখার বিষয় নায়। আমি কিলা চলরাম তোর বাপরে জিগাইস। আব্বারে জিগা করানি লাগতো না গো মাই, আমি যুদি চাইতাম আজকে অনো অলি চাচারে খাড়া করিয়া জিগাইলাম অনে, খালি তুমার দামান আছলা দেখি কুন্তা মাতিছি না। ও সোনার মাই গো মাই, দেখরায় নি, ফুড়ি অখন আমার দামান্দরে দিয়া ডর দেখায়। যেতা মাতাতে মাতলে না দামান্দর সামনে, আমি কিতা ডরাই নি? হুনো গো মাই, তুমার দামান্দরে যে গাঁওর মানষে বিছলা বুড়া ডাকে না নে, হাছাউ ডাকে। আজকে যুদি আমি অলি চাচারে ইনো খাড়া করিয়া জিগাইতাম সবটা, তাইন হুনলা অনে, অউ কথা হুনিয়া আমরার আস্তা এলাকার মানুষরে কইলা অনে, এলাকার মানুষরে তো কইলা অনে, তানর গাঁওত গিয়াও তাইন আস্তা গাঁও ছড়াইলা অনে। হে বেটি হুন চাই, দামান্দে যুদি ছড়াইয়া থাকে, তাইলে হে হাছাউ ছড়াইলো নে। আমার কানো তো আর তোর মায় কিতা করের না করের। এরে, তুমি দেখি ফুড়ির পক্ষ লইলায়, আমি আবার কিতা করলাম? এরে আব্বা, তুমি অত জোরে চিল্লাইও না রে বা, তুমার দামান ঘরো, আর হুনলে তাইন বুঝরায় তো কিতা অইবো। আর আম্মা, তুমিও মাতিও না। তুই বুঝরে না গো মাই, না মাতিয়া মাতিয়া আমি লকম বাড়াইছি। যুদি আগের থাকি মাততাম, তাইলে ই সাহস পাইলো না নে অখন। অখন আমি কিতা করতাম? মানষর কাছে মুখ দেখাইতাম পারতাম না। তুই অখন বুদ্ধি দে চাই, কিতা করতাম? ও আব্বা, তুমার মাথাখানটা ঠান্ডা রাখো। আর এখন ইনো বারাউ বায় মাতা থাকি, ঘরো গিয়া আমরা ঠান্ডা মাথায় বুঝিয়া দেখি কিতা সমাধান করা যায়। ঘরো আও। আও। আমি ঘরো। কিতা? স্বীকার করতিন না বাড়ি দিতাম? এই, মসজিদর মুয়াজ্জিনর লগে কিতা? না রে বা আব্বা, তানর লগে তো আমার কিচ্ছু নাই। মুয়াজ্জিন সাব আইছলা আপনারে তুকানিত। আমার গেছে লুকাইস না গো ফুড়ি, আমার গেছে লুকাইস না। সবতা হুরুতে আমারে ভাঙ্গিয়া কইছে। দেখলায়নি, হাঙ্কিত খাইয়া হাঙ্কিত ফুর করলো। তারে আমি 200টা টেকা দিলাম। কিতা? কিতা চিন্তা করো? দিতাম নি বাড়ি, না স্বীকার করতে? না বা, তাইন মাঝে মাঝে আইতা, তানর লগে বালা বুরা গফ করতাম। অত স্বীকার আইলে, মুয়াজ্জিন আইলে একবারে টোটাল মাত বন্ধ। আচ্ছা আব্বা, আমার মনো থাকবো। খালি মোল্লার লগে না, কুনু ফুয়ার লগে মাততা না। বাপর লাগান অইবা, অখন যাও বা। মোল্লারে তো দেখা লাগবো আমার। ও আম্মা, তুমি আর মন খারাপ করিও না রে গো। যেতা অইছে মন থাকি বাদ দিলাও। কিতা রাগ করতাম না, দামান্দর সামনে আমারে মিছা মিছা অপবাদ দিলায়। মিছা কিতা কিতা? যেখান হাছা অখানউ তো কইছে। হি, হাছাখান উড়ে, মিছাখান উড়ে না। আমি যুদি অখন কুন্তা মাতি, তে কইবা আপনারা দামান্দে মাতিলিলো। আমি কই কিতা হুনুক আমার কথা। আমার হরি আম্মার স্বভাব চরিত্র সঠিক এবং ঠিকভাবে চলাটা আমি মনো করি। এরে, তুমি কেনে অখন অত মাত মাতরায়? এই বেটি, দামান্দে যেখান কইছইন, হাছাউ কইছইন। তোর মারে বালা করি বুঝা, যে চা আইলেও বেল্লারি যেন চা দিলাইন না। ও জি অয়, জি অয়। আব্বা যে কথা কইছইন, একবারে সঠিক কথা কইছইন। আমি মনো করি, আমার হরি আম্মার চরিত্র একটু পাল্টানি দরকার। এ বেটি, তুই কিতা দামান্দরে লই আইছস আমার বেইজ্জত করার লাগি? না গো আম্মা, তাইন যেখান কইরা, হাছাউ কইরা। তুমি একটুতা বুঝো। আর একটা মানষে দেখলে কিতা কইবো, কও চাইন, ওই যে পরপুরুষ আমরার ঘরো আয়। ওই বুঝছি, অখনে মিললে আমার বেইজ্জত করবা। ও বাবা, আমি বড় যন্ত্রণার মাঝে আছি রে বাবা। অখন তুমি একটু বালা করি বুঝাও তুমার হরিরে। আমি আর কিতা কইতাম আব্বা, আপনে গিয়া বুঝাউক্কা, যাউক্কা। পরে তো আর আমি আছি, যাউক্কা, আপনে যাউক্কা, আপনে গিয়া একটু বুঝাউক্কা। কথায় কয় না নি, যার লাগি চুরি করবায় হেউ কয় চুর। আমি আমার হরি আম্মারে বুঝাইরাম, তাইন একটু বালা অইয়া চলতা। বালা বুদ্ধি দিলাম, আমার বেটি আমার উপরে রাগ করি। কিতা রে ফুরু, কিতা দেখছস ক চাই? জি, আমি পেশ কররাম, আপনে হুনুক্কা। আমার গেছে লাগছে ইনো মুয়াজ্জিন সাবর দুষ না, আপনার ফুরির দুষ। কিতা রে, কথা তো ইলা আছিল না, রাস্তাত কইলে এখান, ইনো আইয়া দেখি সুর পাল্টি গেল, বিষয় কিতা? ও চাচা, সুর পাল্টিতো কেনে? আমি যেখান দেখছি, অখান হাছা কইছি। আর নিজর গুর দুষ অইলে ইখান কেউ স্বীকার করে না। অয়, ফুরুত ভাইয়ে ঠিকউ কইছইন। আর আমি তো ইনো ই উদ্দেশ্যে আইছলাম না, আমি তো আইছলাম অন্য উদ্দেশ্যে। কিতা বা ফুরুত ভাই, তুমার তো আমার পক্ষে মাতার কথা আছিল, অখন দেখি তুমি আমার বিপক্ষে মাতো। ও মনে করিলাও গো মাই, হকল তুমার বিপক্ষে, আর মাতবায় নি মুয়াজ্জিনর লগে? না আব্বা, আমি আর কেউর লগে মাততাম নায়। ও ঠিক কথা কইছত গো বইন, পরপুরুষর সামনে তো বারনিও ঠিক নায়। ফুরুতে ঠিক কথা কইছে। ও গো মাই, দুনিয়ার মাঝে আমি তুমার মারে যেলা চউখে দেখতাম, আর কুনু বেটিন্তরে চউখে দেখতাম না। ও বেটি, তুমি গো মাই বাপর লাখান অইবায়। অয় আব্বা, আমি আর কেউর লগে মাততাম নায়, কুনু বেটাইন্তর বায় চাইতামও না, আপনার বায় খালি চাইমু। অয়, অলা থাকার চেষ্টা করবা। তে আমি অখন যাইগি জনাব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, আমি যাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বেটি, তুমি যাও, ঘুমাই করো। অয় আব্বা। একবার যাই, উমরুদ্দিনর বউর লগে দেখা করি। ও হুজুর, বুঝলা, আমি তো সাক্ষী দিছি শক্তভাবে। কিতার বা তুমি সাক্ষী দিলায়? আমার গেছে তো লাগলো তুমি সাক্ষী দুর্বল অইয়া দিলায়, আরো একটু স্ট্রং ভাবে সাক্ষী দিতা আছলা। সাক্ষী যদি আরো স্ট্রং অইয়া দেই, কইবা আমি বেইমানি মাতিলছি। তে তুমি ইমানদারি মাত মাতিছো নি? দিলাউক্কা। দিরাম রে বা, দিরাম। ইয়ে পাগল কইলো টেকা লাগি। ধরো। ইগুন কিতা? ইগুন তো অইতো না। আমি, আপনে যেটা কররা, ইটা ঠিক কররা না, ভাই গো। আরে বাবা, 20টা টেকা দিতো। আমি ভাই, যাইতাম। যাউক্কা। আমি ফুরুতরে চিনইন বালা করি। আপনে যদি দুই ঘর আটিলাইন, তে ইটা 20 টেকা নি আরো বেশি পাইবা, যাউক্কা। আরে বাবা, দুই ঘর যাওয়ার আগে তো আমি পান খাইতাম, বুঝছস তো, 20টা টেকা দিলাম। আল্লাহ মাবুদ। আরে তোর কথা তো আমি রাখছি বিয়া, এখন আমার কথা তুই রাখছিস না। হুনউক্কা, আপনে যদি বেশি আমার লগে অত্যাচার করইন, তে কিন্তু আমি আবার যাইতেও প্রস্তুত। আবার গিয়া কিতা করতে? এখন তো আমি আইছি বাবা। ইখান তো বুঝলা না। ফুরুতে খালি লাগানি জানো। বুঝছইন নি, বেগ লাগাইতে লাগাইতে আপনে বিদায় অইযিবা। আরে বা, তোর তো লাগা, যাই গিয়া আমি। ফুরুতর কাম অইলো গিয়া খালি লাগানি বাগানি। এরে আয়না বেগম, আমি বউত চিন্তা করি দেখলাম, আমার হউর আব্বা তাইন মোটামুটি বালা, কিন্তু আমার হরি, আমার হরির চরিত্রর মাঝে একটু ভেজাল আছে। অখন আমি চিন্তা করছি, আমার হরিরে যদি তান বাপর বাড়ি পাঠাই, বুঝছইন, যে তাইন ইনো শান্তিতে থাকবা, আর আমার হউর আব্বারে আরোখান বিয়া করি। এরে, তুমি কিতা মাতরায়, বুঝিয়া মাতরায় নি? পিছলাগিরি করতে করতে এখন আমার বাপর বাড়ি আইয়াও পিছলাগিরি কররায়। তুমার খিয়াল কিতা? আমার মা বাপর সংসার তুমি ভাঙতায় নি, হে? আমার বাপরে আরোখান বিয়া করাইতায়, আমার মারে বাপর বাড়ি পাঠাইতায়। ইতা কুন জাতর মাত মাতরায় তুমি, কও চাইন? আমি যেটা মাতরাম ঠিকউ মাতরাম, আয়না বেগম। তুমি যেখান মাতরায়, ইখান ঠিক মাতরায় না, ভুল মাতরায়। তুমি চিন্তা করিয়া দেখো, তুমি কিতা মাতরায়। তুমি এখনো বুঝ পাইরায় না, গুনা নইয়া কিতা মাতরায়। আস্তে, মাথা ঠান্ডা। তুমি আমার বাপর বাড়ি আইছো এখন। মাথা ঠান্ডা করো, আমি কই আমার কথা হুনো। তুমার কথা কিতার হুনতাম আমি? তুমি তো কই দিছো যেখান কওয়ার। আর কিতা কওয়ার আছে তুমার? হায় রে হায়, হুনতায় তো আমার কথা। কও হুনি চাইন, কিতা কইতা কও। আমার হউর আব্বার মনর মাঝে কত দুঃখ আছে, ইখান তুমি জানো নি? জানো নি তুমি? এরে হুনো, তুমারে ইনো আনা অইছে না, আমার বাপর মনর ভিতরে কষ্ট কিতা আছে না আছে দেখতায় করি। তুমি আইছো ইনো দুই দিনর লাগি বেড়ানিত। মান সম্মান লইয়া যেলা বাড়িত যাওয়া যায়, দুই দিন বেড়াইয়া অলা যাইবায়গি। আর মুখ বন্ধ রাখো, আর কুনু মাত মাতবায় না তুমি। এরে গো আয়না বেগম, তুমার মুখর সাটাম দেখিয়া তো জানে খর আমার, বুঝছো নি? এরে হুনো, কথায় আছে না নি, মায়ে ঝি আর গাইয়ে ঘি, তুমি গেছো তুমার মার লাখান। এরে গো আয়না বেগম, মতলব আলী হাছা মাত মাতিলায় করি, গাঁওর মাইনষে মতলব আলীরে ফিসলা ডাকে। তুমি কি জাতর হাছা মাত মাতিলে কও চাইন? গাঁওর মাইনষে যদি তুমারে ফিসলা ডাকে, ঠিকউ ডাকে। এখন আমি বুঝলাম তুমারে কেনে মাইনষে ফিসলা ডাকে, মাগনা ফিসলা ডাকে না, তুমার খাইছলতর লাগি তুমারে ফিসলা ডাকে। অয়, অয়, কথায় আছে না নি, উচিত মাতলে গুছিত ধরে আর দাইর বেটির ছেরাত্তি উঠে। তুমি অখান উচিত মাত মাতছো নি? আমার মা বাপর সংসার ভাঙতায়, অখান কিতা উচিত মাত মাতছো নি? অয়, অয়, তুমার মায়ে যে কাম কররা, আমার হউর আব্বা বালা বংশর মানুষ, এরলাগি বেটায় ধৈর্য ধরি এরে বলি। হুনিয়া রাখো, আমার মারে আর আমার বাপরে কুনু কথা কইবায় না। আমি কিতা তুমার মা বাপরে কুনু কথা কইছি নি? তুমার কত বড় সাহস, তুমি আমার মা বাপ লইয়া মাতো? আমার মা বাপর চরিত্র ইলা নায় যে তুমি মাততায়। আমার মা বাপর চরিত্র ইলা নায় যে তুমি ইলা মাততায়। ও চাচাজি, ও চাচাজি। ও, দামান বেটা নি বা? বালা আছো নি? জি অয়, আছি বালা। ইবায় কই যিরা? ও, আইছলাম তুমার হউরর গেছে। তুমার হউরে খবর দিলা, কিতা দরকার? অউ আইলাম। এর পরে কইলা, দামান আইছইন, বালা বুরা রানছইন। খাইয়া যাইবার লাগি, অউ আইছি। আমি কইছি না রে অলি, আমি কইছি না। তাইন কইছইন। কিতা গো, মাতো। এরে, আমি কেনে কইতাম তাইনরে দাওয়াতর কথা? জিগাও তাইন কুন দরকারে আইছইন। অলি, অখন ক, কুন দরকারে আইছস? না, না, আমি তো আইছি তুমার গেছে। আমার গেছে? ও দামান, ও গো মাই, ও হুনো, কার গেছে আইছইন? আমি আর কিতা কইতাম আব্বা? ও চাচাজি, আপনারে আমি এখান কথা, আমারে মাইনষে ফিসলা বুড়া ডাকে, আপনারাও আমারে ফিসলা দামান কইতা পারইন। আমি ছোট মানুষ, ছোট এখান কথা আপনারে কই। অউ যে আপনে আইয়া আমার হউরর সংসার ভাঙরা, আপনে একবার চিন্তা করি দেখছইন নি? আপনার ঘরত তো গিয়া কেউ ভাঙতো পারে। এরে, এখান কথা মনো রাখইন যান, অইন্যর ঘর যুদি ভাঙ্গইন, তে নিজর ঘরও কিন্তু অবশ্যই ভাঙবো। হাছা কথা ইখান মনো রাখইন। ওরে বাবা, ঠিক কথাউ কইছো। ইখানর প্রমাণ আমি পাইলিছি। দেখছইন নি? আমি উচিত মাত মাতি করিও মানষে আমারে পিছলা বুড়া ডাকে। ও চাচা, অইন্যর ঘর ভাঙ্গার আগে তিনবার ভাববা। আগে নিজর ঘরর খুঁটি বালা করি ধরিয়া শক্ত আছে নি অখান দেখিয়া আইবা। আর শক্ত আর শক্ত দি কিতা করতা? নিজর ঘর ভাঙ্গিয়া হারছে, মুল্লা হামাইয়া হারছে তুমার ঘরো। নাউজুবিল্লাহ, নাউজুবিল্লাহ, আমার জোয়ান ফুড়ির ঘরো মুল্লা কিতা আবার ঘরো হামাই গেছে নি? ও চাচা, আমি নিজর চউখে দেখছি, আমি ফুরুতে দেখিয়া আইয়া তুমারে কইছি। ও চাচা, অখন কিতা করতা? নিজর ঘরর খুঁটি গিয়া ঠিক করতা নি? ওরে বাবা, আমার যাওয়া লাগবো। আমি ও আব্বা, ও আম্মা, অউ পিছলা বুড়ার কথা অখন আপনারার বিশ্বাস অইছে নি? বুঝছইন নি কিতা কইছি? অখন কিতা আপনারা মিলিমিশি চলবা নি? হ্যাঁ? ও আব্বা। আমি তো রে বাবা মিলিমিশি থাকতাম চাই, কিন্তু আবার যুদি অলি আইয়া বেড়াছেড়া করে? ও আব্বা, ই সম্ভাবনা আর নাই। তাইন আগে তান ঘরর খুঁটি ঠিক করউক্কা, তার বাদে না তাইন অনো আইতা। ই সম্ভাবনা আর নাই। তে আর আমরা একলগে মিলিমিশি চলার চেষ্টা করমু আর। অখানউ চাই, আমি পিছলা দামান হিসাবে অখানউ চাই আমরা মিলিমিশি চলতাম।